구독해! 안녕, 아가야. 우리 같이 트리 꾸밀까? 아, 어떡하지? 어, 이럴 때가 아니지. 아가야, 우리가 노래를 불러줄게. 아, 그래요. 우리 아기를 위해 까꿍 노래를 불러요. 상어가족, 상어가족, 어디 있나? 까꿍! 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 여기 있지. 까꿍! 아가야, 우리가 구운 크리스마스 쿠키도 먹어보렴. 얍, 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 얍. 기분이 좋아져서 정말 다행이야, 아기야. 저희는 놀러 갔다 올게요. 그래, 잘 다녀오렴. 안녕, 물고기 요정들. 안녕, 올리. 안녕, 올리. 안녕, 올리. 갓난아기 상어도 같이 놀러 왔구나. 어떡하지? 아기가 운다. 얘들아, 너희가 아기를 위해 까꿍 노래를 불러줄래? 좋아. 좋아. 밀고기 요정들, 어디 있나? 까꿍! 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 여기 있지. 까꿍! 갓난아기 상어가 웃으니 나도 기분 좋다. 나도. 나도. 호호호! 얼른 선물을 싣고 가자꾸나! 호호호! 어? 산타 상어 할아버지다! 우리 저쪽으로 가보자. 고마워, 물고기 요정들! 안녕하세요, 산타 상어 할아버지! 호호호! 메리 크리스마스, 올리! 갓난아기 상어도 같이 왔구나! 나랑 같이 썰매를 타고 선물을 나눠주러 가보겠니? 우와, 너무 좋아요! 마을이 다 내려다 보이네. 정말 멋져요! 무서워할 것도 없다. 갓난아기 상어야. 내가 까꿍 노래를 불러주마. 갓난아기 상어야. 고마워할아버지, 선물이 다 사라졌어요. 오, 이런. 이건 도둑문어의 짓이 분명해. 저쪽으로 가보자. 오, 저기 도둑문어가 있어요. 응, 날 잡을 수 있겠어? 어림도 없지. 도둑문어, 도둑문어, 어디 있나? 까꿍! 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 잡았다! 에잇, 이 나쁜 도둑문어! 까꿍! 까꿍! 문어살략! 어? 올리! 니가 왜 거기서 나와? 에잇, 산타 상어도 같이 왔네요! 호우, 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 메리 크리스마스! 올리와 갓난아기 상어 덕분에 제가 잃어버린 선물을 되찾았답니다. 정말 정말 고마워요. 우와, 저도 고맙습니다. 메리, 메리 크리스마스 난 외로운 아기 상어 새하얀 눈 위에서 혼자 노래를 부르네 뚜루루루루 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 크리스마스 온 세상이 빛나네 메리, 메리, 메리 크리스마스 난 작은 꼬마 눈사람 안녕! 새하얀 눈 위에서 함께 노래를 부르네 뚜루루루루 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 크리스마스 온 세상이 빛나네 뚜루루루루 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 크리스마스 온 세상이 빛나네 우와, 눈사람 친구들이다! 우리 같이 놀자 메리 크리스마스 뚜루루루루 뚜루루루 메리 크리스마스 뚜루루루루 뚜루루루 메리 크리스마스 뚜루루루루 뚜루루루 예! 온 세상이 빛나네 메리 크리스마스 뚜루루루루 메리 크리스마스 뚜루루루루 메리 크리스마스 뚜루루루루 뚜루루루 메리 크리스마스 온 세상이 빛나네 온리 메리 크리스마스 메리 크리스마스 오늘은 즐거운 크리스마스예요. 핑크퐁은 오늘 상어가족이랑 크리스마스 파티를 하기로 했어요. 핑크퐁이 헤엄쳐서 바닷속으로 들어가요. 그런데 상어가족이 다 안 보이네요. 다들 어디 갔지? 아기 상어야, 어디 있어? 핑크퐁, 오늘 밤 크리스마스 파티를 위한 준비물을 찾으러 가다가 나와 가족들이 모두 길을 잃어버렸어. 우리 상어가족을 찾아줄래? 크리스마스 파티를 하려면 가족들을 다 찾아야겠는걸? 핑크퐁과 같이 상어가족을 찾아볼까요? 우리 같이 아빠 상어를 찾아볼까? 아빠 상어 어디 있나? 바람 꼬리 아빠 상어 아빠 상어 어디 있나? 함께 찾아가요 음, 혹시 아빠 상어? 딱딱딱! 메리 딱딱 크리스마스! 호두를 줘! 호두를 줘! 아빠 상어가 아니라 호두까기 인형이었구나. 친구들, 우리 다시 아빠 상어를 찾아보자. 아빠 상어, 여기 있나요? 호호호! 메리 크리스마스! 어, 산타 할아버지? 아이쿠! 옷을 잘못 입고 왔구나! 이제 됐다! 그럼 난 선물을 전해주러 이만! 호호호호! 휴, 이번에도 아빠 상어가 아니었네. 어라? 혹시 아빠 상어? 그래, 맞아! 나야나, 아빠 상어. 찾아줘서 정말 고마워, 얘들아. 난 파티를 준비하러 먼저 가볼게. 크리스마스! 뚜루루뚜루! 아빠 상어! 우리 이번엔 엄마 상어를 찾아볼까? 엄마 상어 어딨나, 분홍 꼬리. 엄마 상어, 엄마 상어 어딨나. 함께 찾아봐요. 친구들, 여기 분홍색 꼬리가 보여요. 엄마 상어인가 봐. 메리, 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 크리스마스! 우리는 노래하는 물고기들! 우와, 노래를 정말 잘하는걸! 다시 엄마 상어를 찾아보자. 여기 동그란 꼬리와 뾰족한 꼬리가 있는데, 어느 꼬리가 엄마 상어의 꼬리일까요? 여기? 그래, 한번 불러보자. 엄마 상어 맞아요? 휴, 파티를 준비하다가 여기까지 와버렸네. 찾아줘서 고마워. 나도 파티를 준비하러 가볼게. 크리스마스! 뚜루루뚜루! 엄마 상어! 그럼 이건 누구 꼬리지? 아하, 메기였구나. 핑크퐁, 파티를 준비한다면서? 나도 초대해줘. 파티는 사람이 많을수록 좋지. 그럼 파티에서 만나. 이번엔 할머니 상어를 찾아보자. 할머니 상어 어디 있나? 주황꼬리 할머니 상어 어디, 어디 있나? 함께 찾아봐요. 찾았다, 할머니 상어! 흠, 난 상어가 아니라고. 산타 할아버지, 어디 있어요? 앗, 이번엔 맞는 줄 알았는데. 우리 한 번 더 찾아볼까요? 주황꼬리 할머니 상어는... 여기 있다! 찾았구나, 친구들! 아주 잘했어요. 우와, 할머니 상어를 찾았어요. 멋진 양말도 함께인걸? 그럼 난 얼른 크리스마스 파티에 이 양말을 가져다 두러 가야겠어요. 크리스마스 파티에 크리스마스 뚜루루뚜루 할아버지 상어! 우리 그럼 이제 할아버지 상어를 찾아볼까요? 할아버지 상어 어디 있나? 초록꼬리 할아버지 상어 어디, 어디 있나? 함께 찾아봐요. 아, 저 초록꼬리는 할아버지 상어가 틀림없어. 할아버지 상어, 나와주세요. 메리 크리스마스! 난 선물을 준비하는 요정이지. 바빠, 선물! 바빠, 선물! 우와, 크리스마스 선물이다! 다시 한 번 할아버지 상어를 찾아볼까? 초록꼬리다! 이번엔 진짜일까? 아, 여긴 어디지? 분명히 상어 가족의 파티를 가는 길이었는데. 오잉? 망치 상어? 파티를 가는 길은 저쪽이야. 파티에 친구들이 많이 오려나 봐. 재밌겠는걸? 어서 할아버지 상어를 다시 찾아보자. 할아버지 상어는... 여기 있다! 아휴, 진저 브래드맨을 쫓다가 여기까지 와버렸구나. 찾아줘서 고마워요, 얘들아. 크리스마스 파티에서 만나자꾸나! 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 두루루뚜루! 할아버지 상어! 그럼, 이제 마지막으로 찾아야 하는 건... 아기 상어! 저 상자들 속 하나에 아기 상어가 있는 것 같아요 아기 상어 어딨나 노란 꼬리 아기 상어 아기 상어 어딨나 함께 찾아봐요 친구들, 아기 상어가 어디로 숨었는지 알 것 같나요? 왼쪽 선물 상자를 열어볼까요? 아기 상어야, 여기 있어? 아기 상어가 아니라 복어였네 우리 다시 한번 잘 볼까? 노란색 뾰족고리 아기 상어를 찾는 거야 이번엔 가운데에 있는 상자를 열어볼까? 날 찾았구나, 얘들아 사실은 너희를 위한 선물을 준비하던 중이었어 선물은 바로 나야! 너희들의 가장 좋은 친구가 되어줄게 크리스마스 두루루뚜루 아기 상어 우와, 할아버지 상어, 할머니 상어, 아기 상어, 엄마 상어, 아빠 상어 상어 가족을 다 찾았어요 대단해요, 친구들 핑크퐁, 친구들, 우릴 모두 찾아줘서 고마워 그럼 우리 파티를 시작해볼까? 우와, 메리 크리스마스! 하하하하하 하하하하하 나는 야 루돌프 콜록한 귀에 걸렸어요 상타의 크리스마스 선물 전해줄 수 있을까 우리가 도와줄게 아기 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 아기 상어 엄마 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 엄마 상어 아빠 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 아빠 상어 할머니 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 할머니 상어 할아버지 상어 뚜루루뚜루 바닷속 뚜루루뚜루 빨간 코 뚜루루뚜루 할아버지 상어 준비 끝! 렛츠 고! 난 빨간 코 아기 상어 즐거운 크리스마스 반짝반짝 빛나는 코로 난 다리를 눌 거야 할아버지 상어 행복한 크리스마스 사랑과 기쁨 선물하는 빨간 코 상어가죠 멋진 빨간 코 아기 상어 빨간 코 아기 상어 내 지느러미 멋지지? 내 지느러미가 더 멋져 무슨 소리야? 북극 산타 마을 상어들이 한데 모여있네요 무슨 일일까요? 이번에도 내가 산타 할아버지 썰매를 끌게 될 거야 무슨 소리 수영이 제일 빠른 내가 썰매를 끌 거라고 난 눈이 좋아서 저 멀리까지 볼 수 있어 썰매는 내 차지야 하지만 제일 멋진 건 나니까 썰매는 내가 끌어야 해 나도 나도 얘들아 나도 썰매를 끌고 싶어 니가 썰매를 끈다고? 하지만 아기 상어야 넌 너무 작은걸 게다가 니 코 좀 봐 빨갛잖아 모든 알몸의 눈 색깔 아기 상어 아기 상어 빨간 코 코 코 코 반짝반짝 빛나네 반짝반짝 어디서든 눈에 띄지 반짝반짝 모두들 놀려댔네 내 코는 왜 이렇게 빨간 거야 가여운 아기 상어 외톨이가 되었네 나도 썰매를 끌 수 있는데 드디어 크리스마스 전날 밤 산타 할아버지가 상어들을 불러 모았어요 자 올해 썰매를 끌 상어들은 치치 오예 스피디 야호 핀 다음으로 스마트 야호 예오 이전 와하 자 오늘 밤 안으로 선물들을 다 나눠줘야 한다고 출발 달리자 달려 야호호호호 썰매가 출발했어요 하지만 갑자기 안개가 심해지기 시작했어요 고래다 모두 정지 아이쿠 큰일 날 뻔했네 조심해 아이쿠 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 이거 큰일인걸 안개 때문에 앞이 잘 보이지 않아 잠깐, 저기 빛나는 빛은 뭐지? 저건 아기 상어 코에서 나는 빛이에요 그렇다면 아기 상어 집으로 출발! 아기 상어야, 내 빛나는 코로 길을 벌쳐주겠니? 네, 물론이죠! 아기 상어는 기뻐하며 맨 앞에서 썰매를 끌었어요 아, 저게 고래야! 모두 왼쪽으로! 레오, 조심해! 고마워, 아기 상어야! 아기 상어야, 대단하구나! 아기 상어 만세! 반짝이는 아기 상어 코 만세! 아기 상어 빨간 코 코 코 코 코! 반짝반짝 빛나네! 반짝반짝! 모두가 좋아하지! 아기 상어 최고야! 아기 상어 최고! 아기 상어는 기쁨에 가득 차서 코를 더 반짝반짝 빛냈어요 만세! 아기 상어 만세! 그날 밤 산타 할아버지는 아기 상어의 빨간 코 덕분에 무사히 선물을 나눠줄 수 있었답니다 흠, 친구들은 크리스마스에 뭐랄까? 아, 물어보러 가야지! 떡, 떡, 친구야! 해피메리 크리스마스! 크리스마스에는 뭐하니? 안녕, 안녕, 올리! 해피메리 크리스마스! 알록달록 예쁜 양말 만들지! 뚜루루 뚜뚜뚜뚜! 메리 크리스마스! 떡, 떡, 친구야! 해피메리 크리스마스! 크리스마스에는 뭐하니? 안녕, 안녕, 올리! 해피메리 크리스마스! 반짝반짝 멋진 트리 꾸미지! 뚜루루 뚜뚜뚜뚜! 메리 크리스마스! 떡, 떡, 친구야! 해피메리 크리스마스! 크리스마스에는 뭐하니? 안녕, 안녕, 올리! 해피메리 크리스마스! 따끈따끈 맛있는 쿠키 만들지! 뚜루루 뚜뚜뚜뚜! 쿡! 뚜루루 뚜뚜뚜뚜! 메리 크리스마스! 다녀왔습니다! 응? 다들 어디 간 거지? 짜잔! 다시 한 번 올리야 해피메리 크리스마스! 뚜루뚜뚜 모두 캐롤 부르자! 뚜루루 뚜뚜뚜 뚜 뚜루루뚜뚜뚜 뚜루루뚜뚜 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 아기 상어 신나는 크리스마스 아기 상어 엄마 상어 설레는 크리스마스 엄마 상어 아빠 상어 즐거운 크리스마스 아빠 상어 할머니 상어 풍겨운 크리스마스 할머니 상어 할아버지 상어 행복한 크리스마스 할아버지 상어 산타클로스 선물을 나눠주는 산타클로스 메리 크리스마스 여기 선물 여기 선물 크리스마스 선물 여기 산타 선물 메리 메리 우그룹뚜루 해피 해피 우그룹뚜루 크리스마스 우그룹뚜루 메리 크리스마스 사라진 산타 상어가족 숨바꼭질 축하해요 기쁜 크리스마스 축하해요 기쁜 크리스마스 올리 빨리 자야 산타 할아버지께서 선물을 놓고 가신단다 어서 자야지 네 엄마 안녕히 주무세요 올해는 산타 할아버지가 어떤 선물을 주셨을까 부릉부릉 멋있는 장난감 자동차 아니면 달콤한 조개사탕 어라 선물이 없네 도대체 선물은 어디로 간 거야 홀리 무슨 일이니 엄마 아빠 할머니 할아버지 아무리 찾아봐도 크리스마스 선물이 없어요 홀리 우리 울지마 우리가 좀 더 찾아볼게 올해 선물은 정말 없는 걸까 뭐지 산타 할아버지 사진 대신 악당문어 사진이 생겼어 악당문어가 산타 마을에 침입한 게 분명해 친구들 나랑 같이 선물 공장에 가서 산타 마을 친구들을 구하자 못된 악당문어 당장 멈춰 선물 공장을 산타 마을 친구들에게 돌려줘 알임없는 소리 선물 공장을 순순히 돌려줄 순 없지 꼭 산타 마을 친구들을 찾아서 선물 공장을 되돌려 놓아야 해 흠, 그럼 일단 선물 공장 안으로 들어가보자 여긴 편지방인 것 같아 우와, 전세계 아이들이 산타 할아버지한테 보내는 편지들이 이 방에 모여있네 어서 편지요정을 찾아보자 편지요정 어딨나 빨간 모자 편지요정, 편지요정 어디 있나 함께 찾아봐요 어? 저기 길쭉한 꼬리가 보여 혹시 편지요정? 아, 리본 끈이었네 혹시 이 꼬리가 편지요정? 편지요정아, 괜찮아? 아기 상어야, 낙당 문어를 피하려다가 우편함 깊숙한 곳에 박히고 말았어 어? 고마워, 아기 상어야 정말 다행이야 혹시 다른 친구들은 어디로 숨었는지 아니? 선물요정은 선물포장방에 숨어있을 거야 선물요정은 초록색 모자를 쓰고 있으니까 찾기 쉬울 거야 알겠어, 나는 선물포장방으로 가서 선물요정을 찾을게 너는 편지방에서 남은 편지들을 정리해줘 응, 아기 상어야, 잘 부탁해 세상에, 이렇게 많은 선물들 사이에서 선물요정을 어떻게 찾지? 친구들, 선물요정 찾는 것을 도와줘 선물요정 어딨나 초록모자 선물요정 선물요정 어딨나 함께 찾아봐요 어? 저기 초록색이 뭐야? 분명 선물요정은 초록색 모자를 쓰고 있다고 했어 선물요정이 분명해 으악! 장난감 블록이었네 어? 저기 초록색 모자다 이번엔 선물요정이 틀림없어 찾았다, 선물요정! 선물요정아, 괜찮아? 악당문어, 가만두지 않겠다 으악! 난 악당문어가 아니야 으악! 아기 상어구나 악당문어가 다시 쳐들어온 줄 알았어 나는 선물공장을 구하기 위해 왔어 혹시 해마 친구가 어디에 숨었는지 아니? 해마 친구는 먹는 것을 좋아해서 무언가 먹고 있을텐데 으악! 당근농장에 가보면 되겠다 알겠어, 내가 해마 친구를 어서 찾아올게 고마워, 아기 상어야 고마워, 아기 상어야 고마워, 아기 상어야 우와, 당근 정말 많다 여기서 해마 친구를 어떻게 찾지? 해마 친구 어디 있나 귀여운 해마 친구 해마 친구 어디 있나 함께 찾아봐요 어? 저기 뿔이 뭐야 해마 친구가 분명해 으악! 눈사람 손이었네 앗쭈! 으악! 내 코! 눈사람아, 걱정마 이 당근으로 코를 만들어줄게 고마워, 아기 상어야 흠, 그럼 해마 친구는 어디 있는 걸까 어? 저게 해마 친구의 꼬리다 휴, 무사해서 다행이야 이제 요정들을 만나서 다함께 산타 할아버지를 찾으러 가보자 다들 무사해서 다행이야 이제 산타 할아버지를 찾아야 하는데 도대체 어디로 사라지신 거지? 살려주세요! 어? 저기 있다! 산타 할아버지! 할아버지! 할아버지를 구하기 위해서는 지붕 위로 올라가야 하는데 어쩌지? 걱정마, 내가 다녀올게 아기 상어야, 조심해 할아버지! 조금만 기다리세요 제가 얼른 구해드릴게요 산타 상 어딨나 복실복실 하얀 수염 산타 상 어딨나 함께 찾아봐요 어? 하얀 수염? 산타 할아버지다! 에이, 솜사탕이었잖아 그럼 산타 할아버지는 어디 계시지? 어? 찾았다! 산타 할아버지! 영차! 영차! 아이고! 어쩌지! 나 혼자서는 산타 할아버지를 구할 수가 없어 친구들! 우리 편지 요정과 선물 요정에게 도움을 요청해보자 친구들아! 어서 와서 나를 좀 도와줘! 할아버지! 지금 요정들이 오고 있어요 조금만 기다리세요 아기 성어야! 우리 왔어! 아기 성어야! 우리 왔어! 요정들아! 어서 도와줘! 우리가 힘을 합쳐야 할아버지를 구할 수가 있어 영차! 영차! 내가 하나, 둘, 셋을 셀 테니까 셋 할 때 다 같이 당기는 거야 자, 하나, 둘, 셋! 산타 할아버지! 괜찮으세요? 난 괜찮단다 악당문어가 선물 공장을 빼앗기 전에 얼른 요정들을 찾아야 할 텐데 걱정 마세요 제가 요정들과 해마 친구를 모두 찾았어요 이럴수가! 산타와 요정들을 모두 찾아내다니 이번엔 물러서지만 다음번엔 내가 꼭 산타 마을을 접수하겠어 악당문어를 물리쳤다! 고맙구나, 아기 성어야 이제 친구들에게 선물 배달을 해주러 가요 친구들 고마워 친구들 덕분에 악당문어를 물리치고 선물 공장을 되찾아올 수 있었어 친구들 고마워 산타 할아버지, 우리 친구들을 위한 선물 배달 잘 부탁드립니다 아기 상어야, 나랑 같이 배달을 하러 가지 않을래? 친구들을 사랑하는 아기 상어의 마음도 같이 배달되면 좋겠구나 우와, 정말요? 좋아요! 친구들 메리 크리스마스 날 잡아봐라 아기 상어 뚜루루뚜 아기 상어 뚜루루뚜 뚜루뚜, 뚜루뚜 아기 상어 할머니 상어 뚜루루뚜 할머니 상어 뚜루루뚜 할머니 상어 뚜루루뚜 뚜루뚜 할머니 상어 할아버지 상어 뚜루루뚜 할아버지 상어 뚜루루뚜 할아버지 상어 뚜루루뚜 뚜루뚜 할아버지 상어 쿠키병장 출동! 구잉! 진저브랩맨 뚜루뚜루 진저브랩맨 뚜루뚜 진저브랩맨 뚜루뚜 진저브랩맨 뚜루뚜 달콤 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 랄랄라 사뿐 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 랄랄라 링글뱅글뱅글랄랄랄라 우와 재밌는데? 어? 어? 메리메리 뚜루루뚜 해피해피 뚜루루뚜 크리스마스 뚜루루뚜 메리 크리스마스 노란색 빨간색 두농색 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 사뿐 랄랄라 은색 흰색 주황색 주황색 금색 흰색 파란색 파란색 빨간색 갈색 초록색 무지개 파란색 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 아기 상아 뚜루루뚜루 오늘의 뚜루루뚜루 신나는 뚜루루뚜루 크리스마스 엄마 상어 뚜루루뚜루 오늘은 뚜루루뚜루 설레는 뚜루루뚜루 크리스마스 아빠 상어 뚜루루뚜루 오늘은 뚜루루뚜루 즐거운 뚜루루뚜루 크리스마스 할머니 상어 뚜루루뚜루 오늘은 뚜루루뚜루 흥겨운 뚜루루뚜루 크리스마스 할아버지 상어 뚜루루뚜루 오늘은 뚜루루뚜루 행복한 뚜루루뚜루 크리스마스 다함께 뚜루루뚜루 크리스마스 뚜루루뚜루 노래해 뚜루루뚜루 준비 완료! 행복한 크리스마스 상어가 좀 빠르게 즐거운 크리스마스 다함께 놀이네요 메리 메리 뚜루루뚜루 행복한 뚜루루뚜루 크리스마스 뚜루루뚜루 메리 크리스마스 하하하 투루뚜루 메리 메리 크리스마스 우왕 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 말하자마자 아 아 아 아 아 축하 우리에게만 크리스마스 축하 우리에게만 크리스마스 축하 우리에게만 크리스마스문 축하 우리 희한 신앙님 케로를 함께 울러요 축하 우리에게만 크리스마스문 축하해요 We wish you Merry Christmas We wish you Merry Christmas We wish you Merry Christmas 모두 축하해요 모두 축하해 축하해요 축하님게요 다음 영상에서 만나요! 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 안녕! 다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 크리스마스 친구들의 몸을 되돌려주는 방법! 마법 물약! 미안하구나 올리 아니에요! 전 할 수 있어요! 갔다 올게요! 잘 다녀오렴 올리! 다음 영상에서 만나요! 저쪽에서 해골이 자고 있어! 나는 순록의 몸을 되찾아줘야 하니까 여기에서 마법 구슬이랑 주황색 눈송이를 주워가야 해! 저기 동글동글한 것들이 많아! 이게 마법 구슬인가? 눈알이잖아! 내 눈알이잖아! 내 눈알! 여기 찾았다! 순록을 위한 마법 구슬! 순록을 위한 마법 구슬! 이제 주황색 눈송이를 찾아야 해! 어? 저기 있다! 차가워! 잡았다! 이제 어서 돌아가야겠어! 순록아! 기다려! 어서 몸을 만들어 줄게! 응! 고마워! 먼저 주황색 마법 물약을 넣고 주황색 마법 돌멩이를 넣자! 마법 구슬을 넣고 주황색 눈송이를 넣는 거야! 됐다! 이제 주문을 걸어볼까? 수리수리 크리스마수리! 순록의 몸을 만들자! 얍! 순록에 몸이 생겼다! 우와! 올리 최고! 정말 고마워! 올리, 그런데 이제 산타 할아버지의 몸도 만들 수 있는 거지? 응! 내가 얼른 재료를 또 구해올게! 어? 뱀파이어가 없네! 얼른 산타 할아버지의 몸을 되돌릴 마법 구슬과 빨간색 눈송이를 주워가야겠다! 음, 어디에 있을까? 에? 눈송이가 너무 많아! 어? 찾았다! 빨간 눈송이! 그런데 잠깐만... 느낌이 좀 이상해... 뱀파이어가 천장에 거꾸로 매달려서 잠들어 있어! 한 손엔 산타 구슬도 쥐고 있네! 어떻게 해야 저 구슬을 갖고 올 수 있을까? 저기 마녀의 빗자루가 있어! 저걸 타고 가야겠다! 휴, 다 왔다! 그럼 이제 이걸 살짝 빼서... 지금 뭐 하는 거지? 아, 아니 그게 아니라... 도, 도망치자! 당장 잡아! 으아악! 으아악! 휴... 제가 얼른 산타 할아버지의 몸을 되돌려 드릴게요! 먼저 빨간색 마법 물약을 넣고... 빨간색 마법 돌멩이를 넣자! 산타 구슬을 넣고... 빨간색 눈송이를 넣는 거야! 됐다! 이제 주문을 걸어볼까? 수리수리 크리스마수리! 산타 할아버지의 몸을 만들자! 얍! 어때, 올리? 이제 내가 잘 보이니? 네! 산타 할아버지! 다리... 다리가 안 보여요! 뭐라고? 이상하다! 책에서 하라는 대로 다 했는데... 왜 이러지? 어? 할로윈 몬스터들이다! 올리는 건들지 마! 이 나쁜 몬스터들! 그게 아니라... 아마 이 물약이 필요할 거예요... 산타에게 건 마법은 조금 달라... 그래서 이 물약을 넣어야 다리가 되돌아올 거야... 거짓말! 우릴 더 괴롭히려는 거지? 아니야! 못 믿겠으면 하지 말던가... 음... 다른 방법은 더 없으니 한 번만 다시 해볼게요 산타 할아버지! 수리수리 크리스마 수리! 산타 할아버지의 몸을 만들자! 얍! 우와! 다리가 돌아왔어요! 정말 그렇구나! 날 괴롭힐 땐 언제고 왜 이제 와서 도와주는 거지? 생각해보니 우리가 너무 나빴어요 맞아요! 아무리 크리스마스가 싫어도 이렇게 나쁜 마법을 쓰면 안 되는 거였는데 죄송해요... 흠... 그래! 나도 할로윈이 싫다고 큰소리쳤으니 잘한 건 없지! 나도 미안하구나! 크리스마스가 다 가기 전에 빨리 여길 떠나세요! 나 참! 그래! 우리 친구들에게 선물을 줘야지! 어서 떠나자! 산타 할아버지! 올리! 여기 타세요! 갈 곳이 아주 많답니다! 그래! 어서 출발하자꾸나! 메리 크리스마스! 호호호! 우와! 선물이다! 우리도 선물을 받다니! 너무너무 감동이었다! 감사합니다! 메리 크리스마스! 메리 크리스마스! Yep! 웃기 시작Yeah! 가리 configurations 눈이 눈이 조용조용 내려 쌓일 때 산타 할아버지 몹시 춥겠지 내가 신은 작은 양말 빌려 줄 테니 두지런히 선물 나눠 주어요 내가 내가 새근새근 꿈 날아갈 때 산타 할아버지 선물 지고서 많고 많은 양말들이 있는 중에서 작고 귀여운 게 바로 내 거지 내가 내가 새근새근 꿈 날아갈 때 산타 할아버지 선물 지고서 많고 많은 양말들이 있는 중에서 작고 귀여운 게 바로 내 거지 핑크뽕 크리스마스인데 뭐 신나는 거 없을까? TV라도 켜볼까? 신사 숙려 여러분, 숙려합니다! 최고의 월드스타, 해피해피 상어 같죠! 오, 해피 해피 크리스마스 모두가 행복한 크리스마스 크리스마스 다 함께 노래해 뚜루뚜, 뚜루뚜, 뚜루뚜 오, 해피 해피 크리스마스 크리스마스 모두가 특별한 크리스마스 크리스마스 다 함께 춤추자 뚜루뚜뚜루 뚜루뚜루 뚜루뚜 꼬리에 울려 퍼지는 아이들의 웃음소리 모두가 설레는 이 날 다 같이 노래해 오 해피 해피 크리스마스 시스마스 모두가 즐거운 이 날 다 함께 노래해 뚜루뚜뚜루 뚜루뚜루 뚜루뚜 뚜루뚜루 뚜루뚜루 뚜루뚜 우와 오 해피 해피 크리스마스 모두가 행복한 크리스마스 다 함께 외출자 뚜루뚜뚜루 뚜루뚜 뚜루뚜 모두가 뚜루뚜 행복한 뚜루뚜 최고로 뚜루뚜 뚜루뚜 그러나 크리스마스 크리스마스 베트 Johannine 유튜브에서 아기상어 올리를 검색해주세요 파 entwickelt 미래에